안녕하세요. 그냥 하는 게 답이다의 답이입니다. 어, 살다 보면 뭔가 해보고 싶다라는 생각이 들 때가 있잖아요. 근데, 진짜 해봐야겠다. 해보고 싶다라는 생각이 들었을 때, 그걸 진짜 바로 작게라도 시도해보지 않으면 그 마음이 딱 그 생각이 들었을 때 특유히 가지고 있는 그 에너지가 있거든요. 그 에너지를 잘 활용해야 되는데 이게 조금만 시간이 지나도 사라져요. 그래서 딱 그 생각이 들었을 때만 쓸 수 있는 에너지인데 하루만 지나도 이게 사라진단 말이죠. 그래서 제가 느끼기에는 약간 시한폭탄 같은 느낌? 이게 터지기 전에 이 에너지를 잘 활용해야지 뭔가 나아갈 수 있는데 이거를 사용하지 못하면 좀 아쉽고 또 다시 시작하기 어렵고 막 이래요. 근데 어쨌든 그걸 저는 시한폭탄이라고 생각을 하는데 어 제가 예전에 만나가지고 이런저런 얘기를 나누다가 어떤 분이 뭔가를 하고 싶어 한다라고 생각해가지고 막 얘기하다가 그분한테 딱 그게 켜진 거예요. 시한폭탄이 딱 켜진 거예요. 저 진짜 해봐야겠어요. 라고 생각이 들었을 때 제가, 근데 그 생각 얼마 못 가니까 오늘 당장 하세요. 오늘 뭐라도, 뭐 선언이라도 하세요. 라고 말을 했던 두 분이 계시거든요. 한 분은 루카스님이고, 한 분은 장땡님이라는 분인데, 두 분 다 유튜브를 하고 계세요. 근데 어쨌든 이 두 분이 제가 그런 말씀을 드렸을 때 진짜 그거를 그 하루가 가기 전에 실행하신 분이거든요. 저는 살면서 이런 얘기들을 좀 했던 분들이 많아요. 근데 그거를 진짜 실행하는 사람은 못 봤어요. 근데 이 두 분은 유일하게 그걸 실행했던 사람들인데 어쩌다가 이분들을 만나게 돼가지고 그럼 이걸 좀 담아봐야겠다 해가지고 그런 대화들을 나눴던 시간이었는데요. 그걸 영상으로 남겼거든요. 그래서 편집 없이 그냥 기록을 해봤는데 궁금하신 분들은 한번 그 대화를 한번 들어보셨으면 좋겠어요. 그래서 네, 이 뒤 영상으로 한번 이어붙여서 보여드려 볼게요. 네, 자막도 달지 않고요. 이번에는 그냥 한번 보여드려 보겠습니다. 궁금하신 분들만 보세요. 어쨌든 제가 하고 싶은 얘기는 이 영상으로 하고 싶은 얘기는 하고 싶은 게 생겼을 때, 진짜 해봐야겠다. 라는 뭔가 마음에 소리가 들렸을 때, 바로 해봐야 된다. 작게라도 시도해봐야 된다. 그러면 그게 조금 가다가 멈추더라도, 진짜 가치가 있어요. 그래서 그 마음이 드셨을 때 정말 작게라도 뭐든 해보셔야 돼요. 어쨌든 그 두 분의 이야기입니다. 이게 그 저희가 스토리가 있는 게 저희가 그 콤님 때문에 만나게 됐잖아요. 콤님 때문에 만나게 됐는데 이제 만나기 전에 루카스님 채널을 제가 들어가 봤나? 뭐 그랬었어요. 맞아요. 뭐 네, 맞아요. 그랬었기도 들어보셨어요. 했었고 이제 뭐 아무튼 그랬어요. 그랬는데 홈님 인터뷰 영상 먼저 맞아요. 보셨잖아요. 콤님 인터뷰 영상을 보게 됐어요. 음. 그랬는데 이제 질문을 던져주셨단 말이에요, 루카스님이. 그리고 이제 콤님이 얘기를 하는 컨텐츠였어요. 근데 질문을 던져주시는 그게 예사롭지가 않은 거예요. 그러니까 예사롭지가 않다라는 게 뭐냐면 그런 질문을 던진다라는 건 이 질문을 던지는 사람도 그 고민의 결이 같고 그 사람도 결이 맞는 사람이어야 사실 그런 질문을 던질 수 있는 거지. 그런 사람이 아니면 약간 겉도는 질문만 그냥 형식적인 질문만 하게 되는 거잖아요. 근데 그때 어쨌든 루카스님이 던지는 그 질문이 좀 뭔가 예사롭지 않다라고 생각해서 사실은 루카스님 채널에 들어가서 봤단 말이에요. 근데 채널에 너무 뭐가 없는 거야. 그러니까 뭐는 많았어요. 뭐는 많긴 한데 이 루카스님이 느껴지는 건 없었어요. 그러니까 말씀하신 대로 정보성 컨텐츠를 맞아요. 하시던 때였으니까. 네. 네네네. 그런 때였으니까 이제 그런 것들만 있었죠. 저는 이 사람이 어떤 사람인지가 궁금해서 들어간 건데. 그래서 그런 정보성만 있길래 이런 걸 올리시는 분이구나. 요 정도를 하고 이제 막 만났어요. 만나서 이제 대화를 나누고 어떻게 하다가 콤님 먼저 가시고 루카스님이랑 이제 둘이 얘기를 나누게 됐는데 전 그게 계속 궁금한 거예요. 왜냐면 그런 질문을 던진 사람이라면 분명히 결이 맞을 텐데 근데 왜 이렇게 이 사람 이야기를 안 하지?
이런 느낌이어가지고 네. 그냥 궁금해서 진짜 그런 걸 이제 저한테 질문 여쭤봤죠. 엄청 하셨어요. 여쭤봤어요. 이 사람 너무 궁금했어요, 그냥. 그래가지고 분명히 있을 것 같았고 그래가지고 이제 얘기를 했는데 그때 이제 말씀하신 대로 고민이 되게 깊은 시기였고 그래서 이제 뭐 얘기하다 보니까 서로의 어떤 인생 얘기를 좀 나누게 됐죠. 그래가지고 이렇게 얘기를 들었는데 다 그 이유가 있었던 거예요. 지금까지의 그 절차에 다 그 이유가 있고 선택의 어떤 스토리가 있는 거예요. 근데 그게 너무 좋았거든요. 저는 얘기를 들으면서. 근데 중요한 건 이게 채널에 하나도 안 담겨있다는 거죠. 근데 그때 루카스님이 그런 고민을 하고 계셨었어요. 이게 제가 막 뭘 어떻게 했다기보다 루카스님도 마음속에 이런 걸 담고 싶은 욕구는 있었어요. 계속 고민하고. 계속 있었어. 근데 이제 정보성으로 이제 시작을 했고 그런 그쵸. 걸로 사람들을 모았다 보니 내가 이런 걸 얘기했을 때 떠날 떠날 것 같은 거야. 떠날 것 같은 거야. 근데 사실 욕구는 그거였단 말이죠. 그래서 이제 막 얘기를 하다가 근데 그런 분들이 떠날 수 있겠지만 또 이거에 맞는 사람들은 또 다시 들어올 거고 계속 그렇게 비워내고 채우고 하다 보면 진짜 루카스님 자체를 좋아하고 응원하는 분들이 채워지지 않겠냐 이렇게 했더니 이제 루카스님 그 부분에 동의를 하신 거죠. 그래서 이제 저희 둘 다 그 대화가 너무 좋았고 루카스님도 뭔가 눈빛이 약간 진짜 왜 그 사람 자기 얘기를 할 때 그 반짝이는 느낌 있잖아요. 뭔지 알죠. 뭔지 알죠. 루카스님 눈빛이 이제 그게 반짝반짝 나오기 시작하는 거예요. 그래서 이제 삐를 받으셨길래 제가 루카스님 이거예요. 전 이 말만 했어요. 거기서 이제 필받아서 막 루카스님이 본인의 이야기를 엄청 하셨어요. 본인의 이야기를 하길래 근데 엄청 도와주신 게 이거 이렇게만 또 찍으셔라. 그리고 어려우면 내가 통화 받아드릴 테니까 저한테 얘기하시라. 지금 얘기한 것처럼 하셔라. 이렇게 해주셔서 와, 내가 이거는 진짜요? 배신하면 안 된다. 진짜 나중에 이 믿음에 배신하면 안 된다. 이 정도까지 막 서포트 해주시는데 근데 어쨌든 그게 너무 저한테는 한 점이었어. 진짜 완전 바뀌게 되네. 근데 중요한 건 뭐냐면 저는 사실 그 시한폭탄이라는 말이 제 경험을 통해서 나온 말이거든요. 왜냐면 그게 진짜 얼마 안 가요. 이게 제가 정한 말이 아니라 얼마 진짜 안 가. 이 삘이 받은 게 뭔가 해야겠다 느낌이 들었을 때. 저 그거 알고 이게 폭탄이 터져가는 게 너무 느껴지니까 진짜 무서웠어. 와 이거 맞아. 제로 된다. 아니, 마이너스 된다. 맞아. 왜냐면 루카스님 진짜 그래 맞죠 해가지고 딱 삘이 받았는데 이때 뭐 하나 뽑지 않으면 사실 다음날만 돼도 심지어 마이너스 되는 것 같아. 그쵸. 자신감은 시간이 지나면 이렇게 되는 거야. 맞아. 그 삘을. 맞아. 그래서 제가 그걸 너무 아니까 참고 있어요. 그러니까 저 지금 막 소름이 끼쳐서 이 소름 끼치는 말들을 저도 끼고 싶은데 오디오 겹치니까. 그러니까 너무 잘하셔. 확실히 잘하셨어요. 그래서 막 아무튼 그랬었는데 그래서 이제 루카스님한테도 그게 딱 켜진 걸 느낀 거죠. 저도. 그래서 루카스님 진짜 이거 얼마 안 가고요. 오늘 내로 찍으셔야 돼요. 내일까지도 안 가요. 그때 저희 거의 2시 다 지나고 이제 거의 4시쯤이었어요. 맞아. 그래서 이제 얼마 안 남은 거예요. 근데 루카스님이 사실 그날 루카스님 진짜 무슨 시한폭탄 받은 것처럼 되게 조급해 하셨어. 시간이 지금 딱 봐도 얼마 안 남은 거지. 근데 자기가 집 가서 찍어보겠대요. 그래서 제가 이게 또 카메라 키면은 멍해지는 거 아니까 전화하세요. 맞아. 전화하세요. 말 막히면 제가 똑같이 처음 듣는 것처럼 들어줄 테니까 전화하세요. 왜냐면 저도 그런 사람 너무 필요했어. 그래서 내가 해줄 테니까 하세요. 이걸 한 거죠. 와, 근데 이게 진짜 레전드. 근데 중요한 건 뭔지 알아요? 이렇게 말하는 게 저는 많았어요. 왜냐면 이런 사람들을 보는 건 많았어. 근데 그거를 진짜 처음으로 하신 분인 거예요. 영상이 진짜 올라왔어요. 아니 저는 그 영상 봤다니까요. 그러니까. 그 뭔지 알죠? 저 그 역사적인 영상. 거의 우울함이 썸네일도 없어. 이러고 있어. 이러고 한 5분에서 8분 얘기하시는 거 아니에요? 맞아요. 뭔지 알 것 같은데. 근데 진짜 그런 거 다 살리신 게 너무 잘하신 것 같아요. 저는 그거 끝까지 봤어요. 그리고 댓글 아마 달았을 거예요. 맞아요. 다 하셨어. 다들 달아주시고. 진짜 아무튼 저는 그거를 했다라는 게 그거가 진짜 하는 게 쉽지가 않거든요, 사실. 근데 그거를 오늘 내에 진짜
완료를 해서 올리셨다라는 게 그게 얼마나 힘드셨을지는 영상에 고스란히 담겨 있고 그 표정이나 그런 것들이 다 느껴지는 거예요. 그러니까 그게 진정성이 사람들이 다 느꼈던 것 같아요. 그래서 그거를 하신 분인데 제가 이번에 오늘 이 만남을 딱 우리가 약속을 잡고 나서 이제 막 장땡님을 통해서 루카스님이 혹시 촬영해도 되냐고 물어보면 당연하죠 이렇게 했단 말이에요. 그랬더니 장땡님이 저도 찍을게요 이러시는 거예요. 그래서 아 역시 컨텐츠 괴물. 그러니까 이걸 쓰든 안 쓰든 일단은 이거 되게 이렇게 맞아. 진짜 같은 결끼리 만나는 것 자체가 사실 힘든 자리고 맞아요. 의미가 있죠. 맞아. 그래서 이렇게 다 찍으신다는 거예요. 그래서 전 사실 찍을 수가 없었거든요. 찍을 수가 없었는데 뭔가 손해보는 것 같아요. 나만 남겼나? 나도 뭐가 남겨야 될 것 같은데. 그래서 약간 뭘 할까 생각하다가 그냥 나도 그냥 기록해야겠다 이렇게 생각을 하고 있다가 가만히 생각해봤는데 두 분의 공통점이 뭐냐면 제가 이거 하세요. 시한폭탄이에요. 오늘 내로 찍으셔야 돼요. 라고 말했을 때 그거를 한 유일한 진짜 두 분인 거예요. 저도 근데 순간 이렇게 얘기하니까 맞는 거. 그 유튜브 라이브 맞아. 갑자기 저보고 다비다님이 장땡님 콘텐츠 너무 고민이면은 유튜브 라이브 그냥 한번 해보세요 이러는 거예요. 라이브 제가 어떻게 해요? 저는 700달인데 막 그때는 700달도 아니었어요. 막 600달인가 하세요. 뭐 어때? 그 권한이 있는데 그래, 라이브 할수 권한이 있는데 그렇죠. 그래요? 그냥 한번 해보세요. 하고 싶은 게 하는 게 장땡이네요. 그래서 그러면 제가 일단은 오늘 라이브 하겠다고 선언할게요 하면서 그냥 그거를 끝나자마자 안녕하세요 하고 싶은 건 장땡입니다. 저 유튜브 라이브 한번 해보고 싶은데 솔직히 저가 해도 될지 안 될지 모른다. 근데 제가 다음 주 다음 주도 아니야. 내일 할게요. 맞아. 내일 8시인가 9시인가 해서 해볼게요. 하고 그냥 올린 다음에 그 이후로 연속 5번을 매주 5번을 했어요. 맞아요. 최근에 한 번 더 해요. 맞아요. 근데 이거는 저희가 잘했다는 것도 있지만은 다비다님이 맞아. 영향 엄청 주셨지. 뭔가 있어요 또. 뭐가 있어요? 약간 사기꾼 아니라 잠깐 아니야 그러니까 약간의 이거 약간 이런 거 있잖아. 이런 거 들어가야지 이거 동기고요 이렇게 해주시는 게. 사람의 마음을 진짜 움직이게 맞아. 하는 능력이 있으세요. 진짜로 이거는. 진짜요? 네. 감사합니다. 진짜. 항상 이건 많이 듣는 얘기잖아요. 감사합니다. 근데 또 이제 이걸 받으신 분한테 또 이렇게 진심으로 들으면 또 이게 파 오죠. 그러니까 그런 공통점이 있었어요. 근데 이게 유일해요, 두 분이. 저 이렇게 말한 적은 많아요, 사실은. 근데 한 사람은 한 명도 없었어요. 그래서 제가 그러니까 저 경험을 통해서도 알지만 어렵다는 걸 제가 말한 사람은 많은데 아무도 실행하지 않았기 때문에 어렵다라는 걸 누구보다 알고 있죠. 그렇죠. 근데 루카스님 그걸 처음으로 하신 거고 그 다음에 장땡님이 하신 거예요. 그래서 이 두 분의 조합이 제가 그 시한폭탄이라고 말을 했을 때 그거를 터지기 전에 실행하신 안 터진 사람. 안 터진 사람들. 좋다. 휴 사람 진짜. 그런 공통점이 있더라고요. 그래서 제가 아까 담고 싶었던 저도 뭐 하나 건져야겠다 생각을 한 게 이거였어요. 저한테 두 분이 그런 의미가 있어요. 그런 인연이 또 있더라고요. 그래가지고 이거 담아야겠다 생각을 했죠. 저는 또 궁금한 게